और हमारी कमजोरी अब बनी है व्यापार बहकने भड़कने से बिगड़ा है आकार इस देश का जो इन गोरों से कैद था उगे सूरज बन के हमारे ये नेता लाने लोगों में एक था स्वतंत्र आज होके हम कर रहे भेदभाव শিখরে অরণ্যে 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 তুমি সাজালে সৈন্য বাহিনী তোমার কাহিনী সাজাও তরণী মরণী মরণী তুমি তো মরণী সংকল্পের রাস্তা ছাড়নি জাগালে দেখালে ভারতীয় প্রাণে সেখানে পড়ালে দেশটার মানে অমর হলে যে অন্তর্ধানে রক্ত এখনো তপ্ত হয়নি এখনো তৃপ্ত ইতিহাস অভিশপ্ত গুপ্ত গুপ্ত গল্প সুপ্ত এদেশে সুভাষকে বোঝা শক্ত সুভাষকে বোঝা শক্ত স্বাধীনতা আগে রক্ত সুভাষকে বোঝা শক্ত हथियारों को ना कोई पर्याय चर्चाओं से ना कभी बदलाव आए अत्याचारों से दुश्मन हमें धमकाए जय हिंद के नारे जब जोरों से लगाए